ఒక్క దగ్గు మందు ద్వారా 17 మంది చిన్నారులు చనిపోయారని మీకు తెలుసా? ఎస్ ఫ్రెండ్స్, దట్స్ ట్రూ. మధ్యప్రదేశ్ లో 17 మంది చిన్నారులు ఈ కోల్డ్ డ్రిఫ్ కాఫ్ సిరప్స్ ద్వారా చనిపోయారు. రీజన్ ఏంటంటే ఇందులో యూజ్ చేసిన ఎక్సిపియన్స్, అదే డిఈజీ. డిఈజీ అంటే డై ఇథైలిన్ గ్లైకాల్. నిజానికి ఈ డై ఇథైలిన్ గ్లైకాల్ ఓరల్, ఇంజెక్షన్, ఆప్థాల్మిక్ వాటిల్లో అస్సలు వాడకూడదు. మోరోవర్ ఈ డిఈజీ ఫార్మాస్యూటికల్స్ లో యూజే చేయకూడదు. తప్పైతే జరిగింది, కానీ కోల్డ్ డ్రిఫ్ మ్యానుఫ్యాక్చర్ చేస్తున్న శ్రీసన్ కంపెనీ క్యూసీ టీమ్ ఏం పని చేస్తున్నట్టు? ఖచ్చితంగా ప్రతి బ్యాచ్ లోను ఇంప్యూరిటీస్ చెక్ అయ్యాకే అది మార్కెట్ లో రావాలి. కానీ 48% డిఈజీ ఎలా కలిసినట్టు? దీన్నంతటికీ కంట్రోల్ చేసే సంస్థ సిడిఎస్ఈఓ, అంటే సెంట్రల్ డ్రగ్ స్టాండర్డ్ కంట్రోల్ ఆర్గనైజేషన్ ఆఫ్ ఇండియా. అట్లీస్ట్ ఇప్పుడన్నా స్ట్రిక్ట్ మానిటరింగ్ యాక్షన్స్ తీసుకుంటేనే చాలా మంచిది. మరి మీ ఒపీనియన్ ఏంటో కమెంట్ చేయండి. ఎఫ్ఎక్స్, ది ప్లాట్ఫామ్ ఫర్ నాలెడ్జ్.